హాయ్ చిన్నారులు, వెల్కమ్ టు ఇంపాక్ట్ స్టోరీ హోమ్. ఈరోజు మనం ఒక కథ తెలుసుకుందాం. అది అనగనగా ఒక అడవి ఉండేది. అడవిలోని ఒక కొంగ ఉండేదన్నమాట. కొంగని ఒక తోడేలు విందుకి ఆహ్వానిస్తుంది. ఆహ్వానిస్తే సరే కదా అని కొంగ వెళ్తే ఏమవుతుంది, ఈ తోడేలు ఒక పెద్ద పళ్ళెంలో తనకి నచ్చిన విందంతా పెట్టింది. కానీ మరి ఎలా తింటుంది? కొంగ ముక్కేమో పెద్దగా ఉంటుంది, ఇలా ఇలా తీసుకుని రావడం అవ్వలేదు కదా. పళ్ళెంలోంచి ఎలా తింటుంది? అదే పొడవాటి పాత్ర అయితే కొంగకి అనువుగా ఉంటుంది. అయితే ఎంతో పరాభవంతో ఎంతో ఇది చేసేసింది తోడేలు మన కొంగని అవమానపరిచింది. సరే అని ఇంకా వెనక్కి వచ్చేసిన తర్వాత ఈ విషయం కొంగమామ తన మనవడికి చెప్తుందనమాట. ఇలాంటి మనుషులు ఉంటారు, మనల్ని పిలిచి పేరెంటం పెట్టి మనకి అవమానాన్ని కూడా చేసి పంపుతారు. ఆ రోజు అలా చేసింది ఆ తోడేలు, కానీ నేనేం ఊరుకోలేదు, తిరిగి పిలిచి తనకు కూడా తగిన శాస్త్ర చేసి పంపించానులే, కానీ కొంచెం జరభద్రంగా ఉండు, ఇలా ఉంటారు ప్రజలు అని చెప్పింది మా అమ్మ మనవడితోనే. ఆహా, అలా అయిందా అనుకున్న తర్వాత ఒకరోజు ఇలాగే తోడేలు ఒకటి చెప్పిందనమాట. ఏం చెప్పింది అంటే, కొంగబావ మా ఇంటికి విందుకు రా అని పిలిచింది. సరే పిలిచింది కదా అని చెప్పి, ఏమోలే ఈ మా మామ చేసిన పనికి శాస్తికి అలా తాతమ్మ జేజమ్మలకి బుద్ధి వచ్చి ఉంటుంది, వాళ్ళు ఈ కొంగకి ఈ తోడేలకి బాగానే చెప్పుంటారులే, పోన్లే పాపం పిలుస్తుంది నేస్తము అని చెప్పి చక్కగా టిప్ టాప్గా రెడీ అయ్యి కొంగ విందుకెళ్ళిందనమాట. విందుకెళ్తే తీరని అవమానం జరిగింది మన ఈ కొంగ బావకి. జరిగితే వెంటనే వెనుదిరిగి వచ్చేసిన తర్వాత చాలా చాలా కుమిలిపోయింది చిన్నారులు. తన తాత చేసినట్టే ఈ తోడేలు కూడా సేమ్ అలాగే పెట్టి పరాభవం చేసిందనమాట ఈ కొంగకి మనవడికి. చేయగానే ఇంకేం చేస్తుంది? సరే ఇంటికి వచ్చిన తర్వాత సాయంత్రం తను చెరువులోని చేపలు అవిని పడుతూ ఉంటే తనకి పడవలు కనిపించినాయి. ఆ పడవల మీద ఏం రాసిందో తెలుసా? ఒక ముత్యాల లాంటి అక్షరాలు మెరుస్తూ కనిపించాయి అన్నమాట. సరే అని అయిపోయిన తర్వాత కొన్ని రోజుల తర్వాత కొంగ తోడేల్ని ఇంటికి రమ్మంది. ఏమందంటే, రారా మా ఇంటికి రా, విందులు వినోదాలు చేసుకుని చాలా రోజులైంది, కాబట్టి నువ్వు ఈరోజు ఎలా అయినా రావాల్సిందే అంటే, ఓ నేను తప్పక వస్తాను అని చెప్పేసి వచ్చేసింది. పిలిచింది పేరెంటం కదా, వచ్చేసిన తర్వాత వెంటనే తను చక్కగా తను తినేటట్టు తన నాలుకతో ఆహారాన్ని మొత్తం తినేటట్టు, కానీ తను చెరువులో కొలంలోంచి కష్టపడి తెచ్చిన చేపలు పంచభక్ష పరిమాణాలన్నీ చక్కగా ప్లేట్లో పెట్టి తన మిత్రుడికి అందించిందనమాట. అందించిన తర్వాత వెంటనే ఆ తోడేలు ఏమనుకుందంటే, అయ్యో నేను చాలా మిస్అండర్స్టాండ్ చేసుకున్నాను, నీకు ఘోరని అవమానం చేశాను, అయినా నువ్వు అవన్నీ మనసులో పెట్టుకోకుండా నన్ను ఎంతో మర్యాదగా గౌరవం ఇచ్చి ఇంత విందు భోజనాన్ని ప్రేమగా పెట్టావు, నిన్ను గురించి నేను తప్పుగా అర్థం చేసుకున్నాను, ఇక మీదట అలా అర్థం చేసుకోను, నువ్వు నా నేస్తానివి అని చెప్పింది అనమాట. అప్పుడు వెంటనే మన కొంగబావకి ఏం అనిపించిందంటే, ఆ బోట్స్ ఉన్నాయి కదా, ఆ బోట్స్ మీద ముత్యాల లాంటి అక్షరాలు మన ఈ కొంగ చదివింది కదా, దాని మీద ఏం రాసింది అంటే, అపకారికి నుపకారము నెపమెన్నక చెయ్యువాడు నేర్పరి సుమతి అనే పద్యాన్ని తను చదివి దాంట్లో ఉన్న అర్థాన్ని తెలుసుకొని, నేనెందుకు అలా బిహేవ్ చేయాలి, అపకారికి కూడా ఉపకారం చేసేవాడే మహాత్ముడు అని తలిచి వెంటనే అపకారికి కూడా ఉపకారం చేసింది. వెంటనే అవి రెండు తన తప్పు తెలుసుకుని ఆ తోడేలు కూడా చక్కగా కొంగతో స్నేహం చేసింది. ఇద్దరూ ఎంతో ఆనందంగా అడవిలో కొనసాగుతూ ఉండేవారు. చూశారు కదా, ఉపకారికి ఉపకారం ఎలాగూ చేస్తాము, అపకారికి కూడా వీలైనంత మంచినే చేయాలి తప్ప వాడి చెడుని మనం తలపెట్టకూడదు చిన్నారులు. అలాంటివి మన పంచతంత్రంలో ఎన్నో కథలు ఉన్నాయి కదా, అలాంటిది మనుషులమైన మనం అలాంటి కథలు నేర్చుకుని ఇలా చక్కగా వాటిని ఫాలో అవ్వకపోతే ఎలా చెప్పండి? మనం తప్పకుండా ఫాలో అవుదాం. నాకు తెలుసు మీరందరూ తప్పకుండా ఫాలో అవుతారని. సరే చిన్నారులు, మళ్ళీ కథలో మళ్ళీ కలుద్దాం. మరి అంతవరకు సెలవు మరి. బాయ్ బాయ్.